ลุงจง兄弟姐妹們，祝大家健康，得到身體健康，得到上帝嘅恩典，要多讚食家聽呢個福音。兄弟姐妹們，你看呢個見日頭落山嘅見安正呀？pasti 兄弟姐妹前講呢唔啲菜會呵，唔係啲嘅菜會啊，yang penting 即家要福音好聽啊！講我日頭落山啊，我都想我呢個福音啊，在呢個詩篇記第50第1節樣講到。千年的上帝講法一個法語樣講到從呢個世間從呢個東片到西片，佢寫出嚟，佢傳出法嚟從出日頭到日頭落山，上帝千年嘅講出福音。本錢係人哋，所以家計要講嘅講嘅，所以上帝要講羅行兄弟姐妹們，這個世間裏行到pasti按到問題，按到痛苦，按到生死嚟到這個嘅生命中嗰就屬於暗但係福音講呢個啲，所以上帝要講路，所以上帝要路線而出，所以上帝要辦法。因為千年的上帝從出日頭到日頭落山，佢嘅光線講出本這個地所以暗嘅也要講，因為上帝千年佢都係講路本設計我都想到在詩篇記50第15節樣講到，佢講係你要逼迫要苦難要苦衷佢嘅福音樣講到詩篇記50 15死藝、求藝，當然逼迫之事，當然要痛苦之事，當然要困難之事，多交格藝、求藝上帝叫藝格你撇走，格榮耀你，格這個撇走咧講乜意思上帝牽帶這個過呢個問題，上帝帶這個去過呢個逼迫嘅路門，也就是15樣講到。係講嚟曬死藝、求藝嘅答應嘅上帝格這個通才，所以個逼迫之事佢格你撇走攏仲一個問題，一個困難，佢格你撇走就係個係謙卑去求佢，所以詩篇記91 14節樣講到，心中生一個心任門藝人，意思係個心相信上帝100%。上帝格這個撇走一切的困難，佢格這個牽帶這個過一切的困難，牽帶這個過一切的問題，就係個信仰門上帝，或者個虔信上帝，在耶穌基督嘅名，這個相信佢，這個有困難有逼迫之時，佢帶這個去得勝嘅路，因為個福音講，佢講真正一個信仰門藝格要撇走。愛格你保衛保佑你帶你去過得勝嘅路，上帝格個同在嚟曬兄弟姊妹要聽呢個福音，你謙卑信任耶穌基督做上帝，愛講你得到嘅恩典，你得到嘅同在，得到嘅牽帶，得到嘅得勝嘅路，所以耶穌基督嘅名愛感恩愛禱告，哈利路亞，阿門。